তুমরা দগি আমার একটা পরামর্শ দেও যে 15 লাখ টেকা দিয়া কিতা ব্যবসা করা যায়। ও চাচা, ব্যবসা, সোনার ব্যবসা করিলাও। না বা, বেটায় সোনার ব্যবসা বুঝতা না, অশিক্ষিত মানুষ, তাইন বুঝবা নি সোনার ব্যবসা? ধুর বেটা এবলা, তুই মাতিস না, তুই জানোস নি আমি অশিক্ষিত। আমার গেছে যদি 15 লাখ টেকা আইয়া হামাই যায়, তাইলে আমি দুনিয়ার সবচেয়ে বড় শিক্ষিত অইয়া বই থাকমু। যার টেকা আছে, তার গেছে সবতা আছে, যার কাছে টেকা নাই, তার দুনিয়াত কুনু দাম নাই। অখন বুঝছস না, তুই ইচ্ছা করিস আমি সোনার ব্যবসা বুঝতাম না, করা। আচ্ছা রে বাবা, রাগ করিও না, যেতার ব্যবসাই করো, আমরারে লগে রাখিও। আমি তো যাও কিছু কররাম, তুমরারে লগে রাখিয়া কররাম। আমি কিতা তুমরারে ছাড়া কুনু কিছু কররাম নি? আমি ছোটবেলা থাকি উলানি লেঙ্গাত লেঙ্গাত ফুয়া ভাতিজার লগে করতে ভালা পাই, বুঝছো নি? অখন তুমরা দুইওটায় যদি আমার পরামর্শ দেও, তাইলে কিন্তু ব্যবসাত আগুয়াইতাম। কিতা কস তুই? চাচা, আগর কথা যে কথা কইছো, আর অখন যে কথা কইরায়, কথা জানো জাগাত থাকে। কথা জাগাত থাকবো বেটা। আমার কথা নানি কুনুদিন দুই অইতো না। আমি জবানর, যা জবান দিছি তা করমু।